自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。就一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。樂个人，都係姊妹佮𠊎。阿們。自家般準備，自家个心，自家來敬拜這个上帝。主耶穌上帝，應該自家讚美。主耶穌上帝，都係全能个上帝，都係永生个上帝，能夠做神蹟个上帝，就係耶穌基督上帝。哦，哈利路亞！哦，耶穌上帝，𠊎兜儕來敬拜你，𠊎兜儕來讚美你。哦，哈利路亞！哈利路亞，哈利路亞！自家條心來唱呀。 在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。瞨目變曉看，殘廢變曉行。在主耶穌个名，神蹟𠊎得到。在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。瞨目變曉看，殘廢變曉行。在主耶穌个名，神蹟𠊎得到。耶穌个名，耶穌个名，耶穌个名，醫好个病。耶穌个名，耶穌个名，耶穌个名，恢復𠊎生命。 在耶穌个名，神蹟發生。 在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。瞨目變曉看，殘廢變曉行。在主耶穌个名，神蹟𠊎得到。耶穌个名，耶穌个名，耶穌个名，醫好𠊎病。家相信。 𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。 自家信心來講上帝聽。 𠊎恁相信，若个愛會恢復𠊎。𠊎恁相信，若能力會醫好𠊎。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。𠊎恁相信，若个愛會恢復𠊎。𠊎恁相信，若能力會醫好𠊎。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。 哈利路亞！相信上帝， 哈利路亞！𠊎兜恁相信你，𠊎兜恁相信你。耶穌全能个主，耶穌能夠醫好𠊎兜儕，𠊎兜恁相信你，耶穌上帝。無有講無可能對你。哈利路亞！耶穌，耶穌，𠊎兜恁相信你，𠊎兜恁相信你。耶穌能夠醫好𠊎兜儕。哈利路亞，哈利路亞！主耶穌，主耶穌，感謝若个能力，感謝你做神蹟分𠊎兜儕。哈利路亞，哈利路亞！神蹟發生，神蹟發生！哪儕相信，儕有神蹟發生，有病痛儕得到醫好，麼个病哦，若手放在心肝裡，耶穌醫治你。現在呢，主醫治若病，在耶穌基督个名，麼个病哦，耶穌醫治你好忒，神蹟發生，在耶穌基督个名，摸著若个病，打散若个病，剛剛堵麼个都好，耶穌个鞭傷醫治若个病。𠊎相信無有講無可能，對於耶穌上帝，一切个病，在若無身个，這下當場，分耶穌个鞭傷消滅忒，好忒，醫好，得到健康。全能个主醫治你。𠊎相信你有信心，耶穌答應一定做分你，佢做神蹟分你。麼个痛苦佢共你趕走，麼个病痛佢共你打發。感謝若个恩典聖靈，聖靈有做工，聖靈有共你同在，聖靈有看若个痛苦，聖靈有到若个心中，佢知若个問題，佢知若个麼个病，佢愛幫助你。因為基督係自家个避難所，基督係自家个救主，全能个主，佢自家个盼望。造天造地个主，佮你同在。今當晝攏總發病个得到醫好。 阿們。 哦，拉巴拉巴。感謝你，主耶穌。天父，𠊎兜愛你。 阿們。 在耶穌基督名，𠊎兜恁相信你。聖靈，𠊎兜恁愛你。今當𠊎兜愛好好來聽若个話，膏抹攏總若个子女，若个細人，膏抹𠊎若僕人傳若个話，使到𠊎兜齊齊得若个福氣。 阿們。 得了若个福氣，𠊎兜享受若个福氣。 阿們。 𠊎兜愛做出這福氣，分人人好得。 阿們。 在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家相信，儕齊齊來講。阿們。阿們。拍手分自家个主耶穌，自家say哈利路亞，哈利路亞，耶穌全能，𠊎得到醫好。拍手分主耶穌。吂有坐之時，你講若隔壁个好聽，𠊎相信你一定得到福。 𠊎相信你一定得到福。 阿們。呀，請坐，請坐。攏總兄弟姊妹請坐。啊，相信自家得到福嗎？有得福？哈利路亞！哇，該晡日自家聽了見證，今日拜六也有一隻姊妹也講佢愛看見證，愛聽，愛講出佢个見證分自家得哇，呀，啊，今日到自家齊齊來聽佢个見證呀，吂有落佢見證啊，愛講兄弟姊妹聽，下隻拜六就係近个下拜六，聽講日都Paskah吼，該日這拜六咧，下隻拜六樣咧，乜好有8號這拜六咧，自家裡有做喊到KKR，新教養客家復興，哈哈，新教養客家屬靈復興，麼个意思呢？啊，有doa，有禱告，來儕發病，自家討主耶穌做个神蹟，若屋下人有發病，可以帶佢來呀。自家齊齊來禱告，自家來求主耶穌做神蹟醫治佢呀。啊，有貼好个蘇蘭檢呀，係請若親戚屋下人，可以請佢貼，可以請佢貼佢會來呀。啊，𠊎相信攏總都自家有隻愛心，自家得到主耶穌个恩典，別人自家也有愛分佢得kan，自家也愛分佢享受上帝个福氣kan。好，手分自家个主耶穌。OK，呀，這下吂有落福音之時，𠊎請這个阿外甥來做這个見證。哈利路亞，拍手分佢啊！再拍手，吂上到時恁吂點忒。哈利路亞！呀，請。 毋使，感謝你毋使哦，係毋感謝你正愛哦。哦，𠊎感謝主耶穌，感謝姊妹。前2年前記得啊，𠊎肚屎裡點點痛痛痛，前前點點痛，又會滾，會燒，會痛，又會痺。𠊎都去藥肚，去到佢共𠊎USG，佢講𠊎水珠大2センチ零。啊，第二輪又返去USG，都有2センチ零，第三輪USG都4センチ八，講毋係第四輪時USG係5センチ愛開刀。啊，吂有四輪時啦，𠊎都發病恁凶，𠊎都啊同醫院落了，佢都共𠊎USG，有到𠊎水珠細細，細細過了出了院好起來啦，啊，𠊎乜倒轉該公醫院落到現地啊，啊，𠊎今每日有該檢藥。啊，𠊎講𠊎今日講愛USG了，𠊎講𠊎落了醫院落位，佢講愛USG，USG講你有帶來無？𠊎講有，佢拿來看，看了講因為細忒，佢講，該藥都嚇到啊！𠊎係話感謝主耶穌，主耶穌共𠊎搣細忒。人个東西，每一人煩惱人个，含總有生水珠，正在你會生到。有人會大，無人人會大。因為𠊎這會大，盡痛盡滾个个哩哩哇，盡毋做得啊，老人會轉會轉樣人啊。Tapi細忒了毋會了啊，講係大事開刀。啊，這樣人話𠊎講你，當好感謝你，當好感謝主。 哈利路亞，拍手分自家主耶穌。哈利路亞！全能个主，asal若盼望放在耶穌基督，有隻信心顯出來，耶穌能夠醫治自家兜儕。呀，自家聽十分多見證呀。你看佢个見證，你聽，愛開刀啊，變毋使開刀，主耶穌共佢搣忒呀。哇，自家个主，全能个主，提升自家唱个歌，你一名安到耶穌名，能夠醫治，瞨目變曉看，殘廢變曉行，毋係講若病，講若个別的。毋係講若病，對於耶穌基督十分該。阿們。哈利路亞！那，今到自家本本講到這个，自家在社會裡歇到，自家全下个希望，全下个依靠都係依靠主耶穌基督，依靠上帝，這个世間裡歇到。因為麼个呢？自家人十分弱，自家人个能力十分弱，自家人个聰明也十分有限制，但係自家全依靠上帝，造天造地个上帝，下了世間出世，安到耶穌基督，這隻上帝自家依靠佢，佢能夠祝福自家平安、快樂、歡喜。哈利路亞！今晡日自家都係第一日，在這个4月，無試到，3隻月自家過忒了。𠊎相信上帝聖靈有牽帶自家過這3隻月。𠊎相信這下第四月行呢，第五、第六，一樣佢牽帶自家到出到年尾，因為自家全能个上帝，佢知佢鋪排分自家，自家依靠佢，希望對佢，佢一定帶自家去得勝。哈利路亞！但係自家愛全下依靠上帝呢？2年前、2年前，自家定落一个這个傳染病。𠊎相信自家有經過，講到會驚，講到會愁，講到會急，講到會煩，係無呢？因為這个病痛、病症、傳染症，十分得人驚，十分得人畏。該時期最凶最凶，自家尋這風，哎呀，惡時間，有人食去食死忒間，啊，恁多間，啊，連吾哥吾姊都還定到這無忒啊，爭隻禮拜，兩隻無忒啊，啊，毋怕，tapi佢有信主，佢就嘛遮過轉到天家。哈利路亞！Makanya自家信主个人，毋好驚，毋使驚，最該種也最尾因為驚麼个呢？每隻人都係過這个日子啊，過了這个日子來講啊，自家最驚啊，你無跈著主耶穌啊，你去別條路啊，係跈著主耶穌，一定佢帶自家轉到天家，你毋好驚。阿們，哈利路亞，哈利路亞！因為自家知啊，也在這啊，社會裡歇到啊，自家無信任著主耶穌啊，自家毋知路轉天堂啊。有耶穌自家有路轉天堂，因為耶穌講：「𠊎都係道路、真理、生命，無一人能夠到天阿爸，係講無經過佢。」阿們，哈利路亞！啊，這兩三年、2年零，真正樣傳染病，麼个東西都定搖動。自家个心也定搖動，自家个信心也定搖動，自家个經濟也定搖動，家庭也定搖動。阿們，係無呢？但係，攏總人世間裡底，佢有聰明，有強，有能，有家產，有財產，有錢，一樣定到這2年零，無辦法，無變。係無呢？驚、愁，毋敢出門，控定這个病體、病痛，控制到愁煩驚。係無呢？啊，這就係分自家一隻禁止，自家个聰明，自家个能，自家个財，錢財，毋曉帶自家一隻平安，毋曉分自家一隻定个心，毋曉分自家得到ketenangan，佢个印尼文講。毋曉定，驚。但係𠊎愛講兄弟姊妹聽，這樣人了，自家愛依靠上帝，自家正曉得到這个平安，得到這个健康，得到這个定个心。哈利路亞！但係自家愛依靠耶穌基督，因為單淨耶穌基督正能夠救自家，正能夠分自家平安，正能夠分自家一定个心。阿們，哈利路亞！這佢正能夠分自家，makanya自家愛依靠佢。在箴言書23第18節，Amsal 23第18節，恁樣講到：因為有前途，希望毋會無忒，盼望毋會無忒。在耶穌个方面，自家生到在這世間裡，依靠上帝个方面，自家个前途毋會無忒，自家个盼望毋會無忒。阿門。Amsal，Amsal 23:18節，搣出來。因為到自家个前途毋會無忒。但係呢，因為耶穌知自家个鋪排好前面，自家人毋知，過忒一點鐘自家毋知面前會毋會發生，但係自家个上帝全知，自家這還在這个4月份，佢在2024年，佢就知自家仰般行到了。阿門。Bahkan永久佢知，到自家無到世間裡底，佢都知自家仰般形行到。Makanya自家全下愛依靠耶穌上帝。但係自家依靠个使徒行傳第4:12節，Kisah Rasul 4:12 ayat 12。無出吼。佢个經書仰講到，Kisah Rasul 4:12个經書仰講到，在這天下裡底，天地裡底，無一隻名曉分自家人得到拯救。在天下裡底，無一隻名曉分自家得救。單淨一隻名，就係耶穌基督个名，自家相信个、信任个，這隻名正曉分自家拯救，這隻名正曉自家也曉得救。相信耶穌基督，自家也曉得救。世間裡歇到自家得救，日後離開這世間，自家得救，自家个靈魂。世間裡歇到，自家相信這隻名，自家依靠這隻名耶穌基督，自家个家庭得救，自家个家庭、工作、頭路，攏總得救。平安得救。係無呢？係愛講見證个十分多。無在耶穌基督，memang看到恁快樂、恁歡喜，但係你知無，有兜人表面看到真好，但係內肚，係𠊎好講，內肚不充。恁多kan？但係你依靠盼望在耶穌基督，你依靠耶穌基督，自家个家庭內肚不充來講，意思毋好恁形相爭，屋下都有背叛，有背頭工，有背毋知麼个差頭，麼个都背，背叛背叛，意思相吵啊，對嗎？但係佢依靠耶穌基督落去，佢相信耶穌基督落去，上帝聖靈改變佢心。家庭都吵亂吵鬧，變一隻平安，有天堂个家庭了，有隻愛，有隻忍耐，有隻曉原諒人个心，這就係上帝正能夠分自家。阿門。因為𠊎知自家个無上帝牽帶自家，自家biasa都係仰講到，哼，你恁壞對𠊎，你去哪，你壞，𠊎對你又過壞。哦，你恁好對𠊎，𠊎乜對你過好。Tapi在上帝个方面，毋係仰般，你个仇人講你个、壓你个、鬧你个、害你个，禱告分佢，祝福佢，這就係上帝教个。阿門。哈利路亞。有人仰般做無biasa，嘿，恁壞，一拖也講壞𠊎，一拖也對𠊎毋好，𠊎對你又講毋好，對吧？𠊎直直看你面都看得識个。哈利路亞。往擺，這下係信了主，係毋會了改變了，係無呢？吂改變呢，愛悔改。哈利路亞！Makanya自家聽个真真，在世間裡底，在天下裡底，無一隻名曉分自家得救，除了耶穌基督个名。但係耶穌基督呢，因為佢上帝來到世間，出世，死在十字架，為了赦免自家个錯，赦免自家个罪，自家相信佢，自家得救。在這隻名曉救自家。自家做恁多好，毋曉救自家，毋係用好來教个。自家信了佢，自家得到救，得到拯救，得到上帝救自家，一定自家顯出上帝个愛，做出好分人，祝福人。這樣上帝合意。阿們。哈利路亞。Ibrani第3:13。聽啊，𠊎个提醒你機會啊，在天下裡底，無一隻人，無一隻名曉分自家得救，除了耶穌基督个名。提醒聽𠊎講，幾日个日子，幾日个日子，你去看這个福音。但係𠊎講分你兜知，每日還有日，還有自家話好講幾日，該時間講hari ini哈，幾日，selama自家還有幾日，攏總兄弟姊妹聽你坐穩，就係幾日。小組先啊，係幾日啊？自家這暗睡目，過先講小組，係分分幾日啊？後日又係幾日？每日都係幾日？接下去，自家有仰个幾日个日子？福音講自家知，在你兜儕兄弟姊妹，聽了上帝个福音，麼个福音？頭先，在天下世間裡底，無一隻名曉救自家，除了耶穌基督个名。幾日攏總有機會好聽上帝个福音。幾日聽到，這个福音講，若个心毋好硬心。毋好硬心，毋好硬心。意思喊自家愛謙卑，愛改變。阿們。哈利路亞。你看這15節，15節又恁樣講到，係，但係又講幾日个日子啊？自家聽到佢个聲啊，提醒𠊎講出來講上帝个話，傳出分攏總人聽。在天下裡底，無一隻名曉分自家得救，自家人曉救自家單儕，除了耶穌基督个名正曉分自家得救。今日自家聽到這个福音，若个心毋好硬心，頭那毋好硬頭，硬頭講麼个？Keras kepala。自家人最恨硬頭硬心。講若隔壁知，𠊎知知係啥。自家人最恨硬心，呀！𠊎看盡多人自家，佢還強強，還就愛難。哎，來信耶穌行，相信堂行，唱歌聽福音行，吂愛，加生日來，啊，加生日。Padahal福音講，今日你聽到，若个心毋好硬心。真講還有別日，還有別隻拜六，還有別隻禮拜。𠊎愛講兄弟姊妹聽，當福音講自家今日，今日就係自家日子，韶早自家毋知係自家日子無？Bahkan 1點鐘面前毋知係若日子無？今日你也聽到，這下就係自家个日子。Makanya你也聽到這个福音，這下自家个心就毋好硬心。就會謙卑。因為過1點鐘，apalagi韶早，毋係自家个日子。今日自家个日子，就係自家个機會。機會麼个？機會改變。啊，當然，上下自家傳福音，毋係，有時人會講，𠊎自空在傳下無了。𠊎愛講自家，毋係講𠊎了。自家講佢救自家，這都係有這隻主惜自家、愛自家，來到世間，死分自家，赦免自家个罪，使到自家得救。今日聽到謙卑改變，毋好講下隻禮拜還有，𠊎愛講下隻禮拜毋知還有若日子無？今日正自家个日子。阿們。恁得人驚講到無，mungkin有人樣講，這聲聲係仰般？你去錄个係無啊？韶早係自家日子無？Belum tentu，吂講過，係無啊？Biasa自家大人行，天天上天堂，吂愛下日來，等𠊎毋會做錯來。其實自家正毋會有錯，毋會有罪。Justru，這自家罪人做有罪惡个人嘛，自家需要落這个喊到bengkel，屬靈bengkel。係摩托fit都整摩托fit个bengkel，這整人安到屬靈个bengkel。這班人愛bengkel rohani。這整好來了，啥人曉整自家？當然，你去bengkel摩托fit整你毋好。你去人个，別隻去，人家講，dukun orang pintar，佢自家會啞了。佢pintar个人自家啞咯。佢整自家毋好，哪儕能夠整自家？造自家个人能夠整自家。自家上帝創造个，佢也能夠整自家。摩托fit壞忒，啊，這摩托fit个人有學bengkel个人正曉整摩托fit。阿門。自家人屬於跌落罪个人，哪儕曉整自家？上帝，耶穌基督。今日个日子，就係自家機會个日子。機會麼个？謙卑，毋好硬心，毋好硬頭，毋好硬心。哦，𠊎信了主了，係，信了，tapi愛悔改，毋好硬心。上帝个福音教自家仰做愛聽，毋好吂聽。喊你毋好食酒，毋好別離間，該還愛食酒打酒醉，毋好，毋好硬心。哈利路亞！毋好詐婊妹吧，該詐婊妹該鐳肚還有兩公婆相吵啊！還愛到吂聽硬心。愛悔改。阿門。恁keras个日仔頭吼，真著生下黏一滴，自家曉改變，點點樣，點自家煩，該該該煩該煩，該乜食下忒過過過過辣个煩來吼。Tapi得福，拍手分主耶穌。今日个日子，都係自家个機會，佮上帝，機會改變，機會打開心，信任上帝，接受佢。但係𠊎講啦，恁多人有今日个日子機會，佢吂愛撿。結果，生下一兩日，聽講佢發到大病。正來講，𠊎愛傷，𠊎愛替你傷哦，該發病啊！𠊎愛吂吂兩歲發病啊！𠊎聽緊。好嗎？好，佢愛慢慢傷好。做麼恁樣，還毋好鬥恁樣个前途。正來講，𠊎愛替你信主。𠊎愛替你來相信堂，毋好鬥該兜隧道，該毋曉停動，你毋曉停動，該透裡透。正來講，𠊎真真替你。哎喲，無樣人。今日个日子，自家聽到上帝个福音，就係今日自家个機會，敢決定，謙卑，硬心个人得毋到這機會。除了佢，𠊎講个，該投訴，你投訴，啊，佢都有機會哦。Tapi該恁樣還愛無樣人，毋會个，坐好好來个。要讚美主，今日日子，今日个日子，上帝分个日子，敢有頭那曉跳舞呐？雖然手跳到硬骨硬骨，敢有頭？Daripada你煞跳啊，係無呐？𠊎十分bangga佮自家个主耶穌，十分講出這句話个，但係呢，十分自家个主，全能个主。𠊎特別講佢全能个，一香港轉來了會變信主耶穌啊！這就係奇妙个主，打開佢个心，佢知佢个日子，今日个日子，佢聽到這个福音，langsung打開心，謙卑佢接到，langsung真真信主，佢得救。哈利路亞！阿門！謙卑个人，詩篇記，Mazmur 37第11節。謙卑个人，聖經講自家知，攏總人謙卑个人，得到上帝个福，上帝个福充滿分佢，吞能出。謙卑个人，聖經講，詩篇記Mazmur 37第11，第17節，11節。謙卑个人，上帝祝福佢，噴人出。係麼个呢？吂好想講鐳个生死。當然哈，上帝謙卑个人，上帝祝福佢噴人出。係麼个噴人出？佢个快樂，佢个平安，佢个歡喜，攏總噴人出。阿門。他當初𠊎同𠊎朋友講，哇，恁有頭个時信主吼，這个開心，這个快樂，噴人出去講，自家回帶了，講小組了，榮耀主唱歌，有食，𠊎正試著這个快樂，這个歡喜，佢講，呀，這，上帝分你噴人出快樂歡喜，就係這个福音嘛。上帝分你噴人出，這个歡喜，這个快樂，毋曉用話法講毋清，自家單儕人試得著。單儕人試著，超過自家个話，這个快樂，這个平安。哈利路亞！當然啦，因為詩篇記25第9，Mazmur 25節，25章第9節，上帝牽帶自家有謙卑个人，聽佢个法律。意思麼个？上帝謙卑个人，上帝牽帶你順服佢个命令。Makanya愛謙卑，毋好硬心，毋好硬心。謙卑人，上帝牽帶佢順服佢个命令，毋係佢个快樂，佢个平安，佢个歡喜噴人出。順服，毋好硬心。哈利路亞！哈利路亞！拍手分自家主耶穌。係講个詩篇記69:32恁樣講，你看攏總謙卑个人，快樂歡喜，尋上帝。意思係講有謙卑个人，尋上帝个人，拜上帝个人，在耶穌基督，自家个歡喜快樂，哇，攏總噴人出。阿門。哈利路亞！有个儕上聖堂上到無半滴歡喜快樂个，𠊎毋識聽到，哎喲，我操，上到，毋係，就煩，恁少聽到。所有𠊎聽上到，恁有吵。Makanya𠊎看恁多，上有倒轉，才有得到上帝个快樂歡喜。阿門。哈利路亞！謙卑，記得啊，愛謙卑，毋好硬心，也正曉得到上帝个恩典。第二，愛想，今日个日子都係自家个機會。因為麼个呢？一隻點鐘面前自家毋知有機會無？今日个日子自家聽到，這下就係自家个機會。今日个日子聚會，就愛來聖堂聚會。毋好講等下禮拜，毋知你有得到無下禮拜。下禮拜自家毋知麼樣，係又再來，又再來。自家今日个日子就係今日个機會。韶早毋知還係自家个日子無？阿門。哈利路亞。Makanya自家愛想，自家有今晡日，都係自家个機會，機會來讚美主，機會來禱告，機會來親密佮上帝，機會來佮自家親戚朋友共下信心个來拜主，有小組个方面。今日个日子，就係這个機會來侍奉主。今日个日子，就係這个機會來傳出耶穌个愛，分自家屋下人，分自家个屋下人，吂信主个。恁多人樣人講，後生人生啊，就去信主行，恁好上聖堂，𠊎還有老人呢。等佢走忒正來信了。你這世話樣講个係好人抑壞人？係𠊎講佢壞人。佢阿爸佢阿姆吂信主，等佢走忒，佢正來信主。佢自家落天堂，佢阿爸佢阿姆落地獄。你biasa聽樣啊？𠊎老人還吂信主誒，等佢無忒了呢，𠊎來信主哦。壞anak。各人自家都愛猛猛先信嘛。信了主，做出上帝个愛，顯出上帝个愛，等自家做出个下手，自家做出个愛，上帝个愛分佢看到。哦，𠊎這細人往擺上方恁蠻皮，恁蠻，恁橫聽，但係這信了主會變恁得人惜。哇，生日買hadiah分𠊎，哇，買炒飯分𠊎，哇，買毋知買分𠊎。上帝个愛做出分佢看。Anak，𠊎聽你上聖堂，拍手分主耶穌。著，前日聽𠊎仰人講，𠊎一輪車有人仰人講啊，𠊎罵佢，毋係講慢慢，你恁壞，你等下半夜尾得毋到天堂，你而家落天堂，係無啦？講若隔壁知，𠊎弟弟係啥？呀，1 Korintus 7:21个B。這个經節講起个，第1哥林多7:21 B，1 Korintus 7 ayat 21。但係你得到這个機會，得到這个機會，自家曉脫忒這个罪惡，呀，自家好好用這个機會。今當晝自家聽了，在這一命在世間裡正曉分自家得救。Berarti這个機會分全下人聽，termasuk門背聽online个。這就係佢个機會今日，開到轉來聽个，這就係佢个機會今日。上帝愛佮你脫忒這个罪惡纏到你个。今日个機會你聽到，好好用這个機會，麼意思？猛猛兼一決定，謙卑相信佢，佢赦免若个錯，赦免若个罪，自家做上帝个anak，佢做自家个天父，自家做上帝个子女，自家得福得勝，一切个罪惡纏自家个脫手，上帝个寶血赦免自家，原諒自家，自家變佢anak，自家有天家。阿門。哈利路亞。Makanya這个記得，今日个日子，就係自家个機會呀。還有一段第三名，自家都係第三名，麼人啊？一條心相信耶穌基督，莫一半一半，莫講慢啲來，正愛真真。提醒你，今日日子，你慢啲正愛真真，毋知還有這機會無？佮上帝个時間，莫來做搞做搞，真真一條心對上帝，真真一條心愛佢，真真一條心惜佢，真真一條心跈佢个路，真真一條心順服佢个福音，順服佢个命令，莫拿來做搞，一條心。但係呢，又會倒轉今日个日子。朝早5點有機會無？你正想哦，你啊，先散低散低啊，來先，還有別隻拜六，你5點有機會無？係無呢？今日个日子好好用，全信主耶穌，信就係，呀，信耶穌係自家个救主，耶穌係死了在十字架，赦免自家个錯，赦免自家个罪。係講有人帶分你講毋係耶穌个，莫來相信。係耶穌个名正曉救自家。這世界尾恁多帶了無食个。𠊎會講兄弟姊妹聽，無信任耶穌个，敢毋係？在這一名正曉救自家，耶穌基督。因為佢吂來世間之時，佢來到世間出世之時，這个天使講了瑪利亞知，安到耶穌基督，係神个福音，在天下裡底，無一隻名曉得救，曉分自家得救，曉拯救，在這一名自家曉得救，這一名耶穌基督。拜耶穌基督，正曉得救。這一名正分自家得救。但係這一名，因為上帝來世間出世，安到耶穌基督。這上帝都係大大靈，靈間無這个肉體，無這个肉。Makanya佢來到世間出世，變肉身，但係佢上帝，安到耶穌基督有肉身，佢个分別，佢無罪，無罪个人，正曉贖自家，有罪个人，攏總世間个人跌落罪惡，人毋曉救人，因為攏總跌落罪惡，愛無罪个人正曉救自家。有罪个人，係哪儕無罪？上帝來世間出世，變肉身，安到耶穌基督無罪，死在十字架，擔自家个錯，擔自家个罪，全能个主，正曉分自家得救，正曉赦免自家个罪。今晡日聽到這个福音，毋好硬心，毋好硬心，謙卑，全信个。阿門。信了儕，若个信心紮穩穩，一定毋好搖動，因為這世間，作亂个世間，無限、無穩板个世間，會時常會搣自家个信心搖動，透過自家屋下人，你信到恁落心做麼个？啊，信到恁樣，信到恁樣，使過神堂个歇了，信到毋成人，毋像人。Padahal信到完全像主耶穌。阿門。到啊，biasa自家信主間，無樣信法，毋係像佢樣人，佢都了牧師樣信到。有間，信都全信。𠊎有兜朋友往擺，哇，這羅馬片信到安安，信到硬硬樣。Tapi在上帝个目中，在上帝个心中，𠊎毋會安安，毋會硬硬。𠊎盡強講話分攏總聽緊。在𠊎朋友个面前，因為𠊎跳出這眼前，𠊎無該共下了，點帶，點共下，點做無食生事，𠊎跳出來，結果𠊎安安了。自家有一改變，分人分寸，正強，毋係𠊎家講，欸，𠊎信了主，𠊎改變了恁好，該你家講个。愛人講，人分自家分數，正著。阿門。欸，這貨信了主變恁得人惜恁好。欸，該儕信了主會變恁惜，惜老人樣。阿門。哈利路亞。信，這正安到全信。自家全信落去，自家一定得上帝个平安，得佢个福氣，得佢个快樂。哈利路亞！記得今日聽到上帝个話，透過僕人講，在天下世間裡底，無一隻名分自家得到拯救，無一隻名曉救自家，無一隻名曉救自家脫出這个罪。單淨耶穌基督个名，正曉赦免自家个罪，因為佢上帝來了世間，死在十字架，出了赦免攏總全世界人个罪惡。哪儕打開心謙卑，佢个機會，今日佢承認，佢得到這个恩典，拍手分自家个主耶穌。哈利路亞！𠊎請大家企起來，拍手分自家个主耶穌。哈利路亞！攏總兄弟姊妹得福。雖然過硬恁難食个福音，今當晝恁辣个福音，但係這真理，這自家感到，因為對於自家个前途，自家个生命中在上帝手上。阿門。哈利路亞！自家愛全下相信主耶穌，自家得救。社會裡歇到，自家得救。社會裡歇到，自家得勝。哈利路亞！無社會裡歇到，日後自家過脫忒這个無信，自家个靈魂得救，會帶轉天家去，佮天父享受。拍手分主耶穌。 在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。枯木變曉開，殘廢變曉行。在主耶穌个名，神蹟𠊎得到。在耶穌个名，𠊎得到醫好。病得到醫好。在耶穌个名全能醫治𠊎兜个痛苦，恢復𠊎兜个生命中。在耶穌个名能夠做神蹟分𠊎兜。這名能夠分自家得勝，耶穌个名能夠帶自家得勝，耶穌个名能夠脫忒自家个罪，耶穌个名能夠醫治自家个病痛，耶穌个名能夠帶自家過自家个痛苦，耶穌个名能夠帶自家得勝个路。因為在天下裡底，無一隻名曉分自家得救，係單淨耶穌基督个名，正曉分自家得救。因為佢分上帝來世間降世安到耶穌基督。耶穌个名恢復自家个生命，表示分自家得平安，分自家得快樂，分自家得到平个心。Asal今晡日，自家聽到這个福音，這个謙卑，莫硬心，莫硬心。自家个想，今日做自家最最後个日，做自家个機會，因為自家毋知十點鐘變成个日子。自家今晡日決定全信主耶穌，真正信佢，毋係一半一半，全信落去，自家得到佢个恩典，自家得到佢个最好个福。 阿們。 感謝你，主耶穌，𠊎相信攏總若个世人聽若个福音，就得到若个福氣，得到若个平安，得到若个快樂，得到若个力量。你帶佢每隻去得勝个路，佢个家庭攏總，你分佢平安，分佢快樂。佢个子孫子女，你牽帶，你照顧，有切危險个，你共佢兜撇走。感謝你聖靈這个智慧，你牽帶，從頭到尾，今日到𠊎兜會轉，𠊎兜也相信聖靈有牽帶𠊎兜轉到屋下，平平安安。𠊎吂有離開這个位所之時，𠊎兜感恩，𠊎兜能有好帶這个奉獻。感謝你，主耶穌，透過耶穌个名親像這个奉獻，好做主个工作在這。感謝你个恩典，感謝你个福氣。攏總兄弟姊妹，自家个手擎䟘來，自家个聚會到這為止，但係佢个福音無限制，永久有在自家个心中，自家獻出來，自家享受了。上帝耶穌基督惜自家，佢个平安，佢个快樂，佢个恩典分自家。聖靈毋識離開過自家，從頭到尾佢知著佢牽帶自家去得勝个路。在耶穌基督个名，自家得這个福，自家享受這个福，自家做出這个福分人人得。耶穌基督名相信者齊齊講，阿們。好，手分主耶穌，請坐轉去，兄弟姊妹們，分分个想期望。